ގަދަފަދަ ބިރުވެރި އަޑާއެކު އުޑުމަތި އިރާގެން ދިޔަ ކަހަލައެ. ބޯކޮށް ވެހޭ ވާރޭ ފަދައިން އުޑުން ގިނިހިލަ ފައިބަން ފެށިއެ. އެމީހުން ވީ ތާރީހުން އޭގެ ކުރިން ނުދެކޭ ފަދަ ފާހިޝް އަމަލުތަކުގަ ހައްދު ފަހަނައަޅާފައިވާ ބަޔަކަށެ. އެމީހުން އަލިފާނުގެ ހިލަތަކުން ހަލާކުކޮށްލުމުގެ ވަގުތު ޖެހުނީއޭ. މުއްސަނދިކަމާ ތަނަވަސްކަމުގެ ސަބަބުން އެބައިމީހުން ވަނީ ބޮޑާވެ މަގު އޮޅިފައި. މީ ސަމޫދާ ޢަމޫރާގެ މީހުންގެ ވާހަކައެއް. ޖިންސީ އެދުންވެރިކަމުގަ ހައްދު ފަހަނައަޅާ ގޮސް، ކުރިން އެއްވެސް ބަޔަކު ކޮށްފާ ނުވާފަދަ ނުބައި ޢަމަލުތައް އެމީހުން ކުރަން ފެށިއޭ. އެބައިމީހުންގެ ތެރެއިން ގިނަ މީހުންނަކީ ފާޅުގަ އެއްޖިންސުން ގުޅުން ހިންގަމުން ދިޔަ މީހުންނޭ. އަމިއްލަ އުފަލަށްޓަކާ ފިރިހެނުންނަށް ޖިންސީ ގޯނާކޮށް މަރަމުން ދިޔައޭ. ސަދޫމާ ޢަމޫރާގެ މީހުން ވީ ލަދު ހަޔާތުގެ އެއްވެސް މިންވަރެއް ނެތް އިންތިހާޔަށް ނުބައި ބައެއްގެ ގޮތުގައޭ. އަބުރުވެރިކަމާއެކު އުޅުނު މަދު ބަޔަކަށް އެ މީހުން މަލާމާތްކޮށް ފުރައްސާރަ ކުރިއޭ. ފާޅުގަ ކުރަމުންދިޔަ ޖިންސީ ޢަމަލުތަކަކީ ބައެއްފަހަރު މަޖުބޫރުންނާ އަނިޔާވެރިކަމާއެކު ކުރެވެމުންދިޔަ ކަންކަމެއް. ބާރުގަދަ މުއްސަނދިންނަށް މިއީ އާދައިގެ ކަމަކަށް ވެފައިވާއިރު، މި ނުބައި ޢަމަލުތައް ވަނީ އެ މީހުންގެ ދިރިއުޅުމުގެ ސަގާފަތަކަށް ބަދަލުވެފައި. Let the feast begin! އެގޮތުން އެއް ޖިންސުން ކައިވެނި ކުރުން އެމީހުންގެ ތެރޭގަ އާއްމުވިއޭ. އެއްގެތަކެއްގަ ދިރިއުޅެ ޕާޓީތައް ބާއްވާ، ފާހިޝް ޢަމަލުތައް ހިންގުމުގެ މުބާރާތްތައް ބާއްވަމުން ދިޔައޭ. އެމީހުންގެ ހުރިހާ ކަމެއްވެސް ހުރީ އެ މަގުންނޭ. Look, a stranger in our streets. އެގޮތުން އެ ރަށަށް ޒިޔާރަތްކުރާ ޒުވާން ފިރިހެނުންނާ ދެކޮޅަށް ކުޅޭ ހިލަ އުކުމުގެ ކުޅިވަރެއް އޮވޭ. އެމީހުން އަތަށް ހިލަ ނަގައިގެން ތިބެ، އަލަށް ޒިޔާރަތްކުރާ މީހާޔާ ދިމާޔަށް އުކަން ފަށޭ. އެންމެ ފުރަތަމަ އެމީހާ ގައިގަ ހިލައިން ޖަހާ މީހަކަށް އެ މެހެމާނަށް ޖިންސީ ގޯނާ ކުރުމަށް ފުރުސަތު ލިބޭ. އެމީހުންގެ ތެރޭގައިވި ނިކަމެތިންނާ މެދުވެސް އެގޮތަށް ޢަމަލު ކުރޭ. އެމީހުންގެ ތެރެއިން މީހަކު މަރާލަން ބޭނުން ވެއްޖެނަމަ، ފުރަތަމަ އެމީހަކަށް ޖިންސީ ގޯނާ ކުރޭ. އެއަށްފަހު މަރާލޭ. މި ޢަމަލުތައް ހުއްޓުވަން މަސައްކަތްކުރާ ކޮންމެ މީހެއްގެ އަނގަ އެމީހުން ބަންދު ކުރޭ. ރަނގަޅު މީހަކު ހުރިނަމަ ރަށުން ބޭރު ކުރޭ. އެބައިމީހުން ކުރަމުންދިޔަ ނުބައި ފާހިޝް ޢަމަލުތައް ދޫކޮށް، ސީދާ މަގަށް ރުޖޫޢަވުމަށް ގޮވާލެއްވުމަށް އެމީހުންގެ ގާތަށް ލޫޠުގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނެ. ނަމަވެސް، އެމީހުން އެޔަށް ފުރަގަސްދީ، ބަދަލުގަ އެކަލޭގެފާނަށް އިންޒާރުދީ، ބިރު ދައްކަން ފެށިއޭ. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ ގުޅިގެން ނުބައި ރޭވުންތައް ރޭވިއޭ. މާތް ﷲ ރީތި ފިރިހެނުންތަކެއްގެ ސިފައިގަ މަލާއިކަތުން އެ ރަށަށް ފޮނުއްވިއޭ. މަލާއިކަތުންނާ ދިމާކޮށް ނުބައި ޢަމަލު ހިންގަން އުޅުމުން އެބައިމީހުންނަށް އޮތް ޢަޒާބު ކަށަވަރުވިއޭ. ލޫޠުގެފާނު ޤައުމުގެ މީހުން އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ބޮޑުވެގެންވާ ފާފައިން އަރައިގަނެ، އަދި އެހެން މީހުން އެ ނުބައި ޢަމަލުތަކާ މެދު ހަނު ހިމޭނުން ތިބުމުގެ ސަބަބުން މާތް ﷲ ފުރަތަމަ އެބައިމީހުންގެ މައްޗަށް ފޮނުވީ ކަންފަތް ބީރުކޮށްލާ ފަދަ ބިރުވެރި ބާރުގަދަ އަޑެކޭ. ބިރުވެރި އަޑާއެކު އުޑުމަތި އިރައިގެން ގޮސް އުޑުން ގިނިހިލަތައް ބިމަށް ފައިބަން ފެށިއޭ. އެ ގޮތުގަ އެތައް ގަޑިއިރެއް ވަންދެން ހިލައިގެ ވާރޭ ވެހެމުން ދިޔައޭ. އެކަކަށްވެސް އެއިން ސަލާމަތެއް ނުވެވުނޭ. އަލިފާނުގެ ހިލަތަކުން މުޅި ރަށް ސުންނާފަތިކޮށްލިއޭ. މުޅި ބިންގަނޑު ގުޑާ އެބައިމީހުން ބިމުގެ އަޑިއަށް ދާން ފެށިއޭ. ފާފައިގެ މަތީ ވަނިކޮށް ބައެއް މީހުންގެ ހަށިގަނޑުތައް ހިލަޔަށް ބަދަލުވިއޭ. އެބައިމީހުން ބިމުގެ އެންމެ ފުނަށް ގަނބައިގެން ގޮސް މުޅި ރަށް އެފުށް މިފުށަށް ޖެހުނޭ. އެ ޤައުމު ބިމުގެ އަޑިއަށް ގަނބައިގެން ދިއުމުގެ ސަބަބުން އެ ސަރަހައްދަކީ މިއަދު ދުނިޔޭގެ އެންމެ ތިރި ސަރަހައްދެއް. މިއަދާ ހަމަޔަށް އޮތް ޢިބްރަތެކޭ، ފިލާވަޅެކޭ.